Sam. Good morning, Shalom. Welcome to Mekore Tikva Messianic School. And we prepare a nice program for you. Thank you for coming. We love guests from Korea. So you're welcome. Thank you. Thank you. Thank you. That's it. That's it. Hello. Hello. Oi. I 사람이 딱 하나밖에 없어요. 아~ 네. 국가에서 지원 안 해줘요. 그렇게 선생님들이 우리 교단생 엄청 힘든 게 선생님들이 많은데 월급을 제대로 못 줘. 그래서 월급이 막 밀렸다고 이렇게 저한테 얘기도 하고 하셔요. 그래서 그러니까 선생님들도 다 이렇게 선생님 봉사하는 부분들이 있고 그래서 아이들 공연하고 우리를 위해 공연하고 또 감사 메시지도 있고 행사가 있어요. 언제나. 그래서 여러분이 원하는 돈을 잘 전달했고요. 아니요. 그래서 이제 그 가을에도 올 와요. 그래서 몇 천만 원씩 계속 네네, 기부할 거예요. 아이들 오늘 아이스크림 다 쌌는데 우리가 기부한 걸로. 아~ 아~ So Shalom and you Haseya, right? 안녕하세요. 박수. Okay, so good morning. Welcome to Mekore Tikva. School in Jerusalem. Mekore Tikva means in Hebrew means source of hope. And we are the only Messianic school recognized by the state of Israel. Israel에서 저희 학교가 유일하게 인정을 받은 메시아닉 학교입니다. And you came to Israel to Jerusalem when we celebrate 75 years of anniversary. 여러분들이 특별히 이 예루살렘의 75주년 독립 기념하는 때 여러분들이 오셨습니다. And the state of Israel is a miracle. Existing to the state is a miracle. 정말 이스라엘의 독립과 이스라엘 나라 자체가 기적인 것입니다. But think about the fact that inside the miracle, in the state of Israel, against all odds, you have your Jewish sisters and brothers who live in Jerusalem and love Yeshua the Messiah. 더 기적적인 것은요, 이스라엘의 독립도 너무나 기적적인데 그 이스라엘 안에 예수님을 사랑하는 유대인들이 있다는 것이 더 기적적인 것입니다. So you are in the place where two miracles comes along. 여러분들은 지금 그 두 기적이 하나로 합쳐진 곳에 여러분들이 와 계십니다. We like to have guests from guests and especially from Korea. 정말 저희들은 오시는 분들을 환영하는데 특별히 한국에서 오신 분들을 환영합니다. We know your hearts, we know your love, we know your passion about Israel and education. 여러분들이 이스라엘 향한 열정과 마음과 사랑을 저희가 알고 있습니다. And our children have prepared for you a small concert. 여러분들을 위해서 저희가 작은 콘서트를 준비했습니다. Every single morning in this special school, like no other public schools in this school, every single morning starts not from mass or science or Hebrew. Every single morning our children praise God, read the Bible and worship our Messiah. 이스라엘에 많은 학교가 있지만 유일하게 저희 학교에서만이 수업이 시작되기 전에 여기에서 예수님을 찬양하는 그 찬양으로 수업이 시작됩니다. So enjoy the concert and then we prepared the second part of the program. 이 콘서트를 감상 잘 하시고 다음 순서로 가겠습니다. 내가
모여서 저희 우리 수많은 기도 동역자들에게 이 마크로 학교를 위해 기도해 달라고 많은 시간 부탁을 했었습니다. And after I visited here, we asked many of our prayer warriors to pray for this school. 그래서 우리 꼽소 TV 시청자들은 이 마크로 우리 이 학교를 위해서 소망학교를 위해서 계속 기도하고 있습니다. So all of our viewers of Cobranos TV, they are continuously praying for school. 계속해서 또 이번에 오고 또 다른 분들이 가을에 오고 또 다른 분들이 오고 해서 이 학교를 방문하고 이 학교에서 계속 기도가 끊이지 않기를 바라고 있습니다. So we are here this time, but next time different people will come. So we will continue to pray for this school and prayer will bless them. 왜냐하면 이 아이들은 이 이스라엘의 희망이기 때문입니다. Hope of Israel. 네, 이 희망의 싹들을 물을 주 기도에 물을 주고 이렇게 축복의 물을 주는 것이 바로 우리의 임무라고 생각합니다. So this is our responsibility to water the hope and have them grow. So we need it. 프라이너 TV 파스터 파크 정말 저희의 친구이신 코폴서 TV와 박 목사님 그리티스 프롬 마코라이트 파스쿠 이렇게 코라이트 파스쿠에서 정말 환영합니다. We want to take this opportunity to show gratitude and thank you for your recent donation and your support for the school. 정말 이 기회를 통해서 박 목사님과 코폴서 TV의 후원이 얼마나 저희가 감사한지를 전하고 싶습니다. Your partnership is us is greatly appreciated and with your donation we can continue support our students and staff and help them grow in their faith in Yeshua the Messiah. 정말 목사님께서 후원하시는 그 후원으로 저희 학교가 계속 또 운영될 수 있고 또 이 자녀들이 예수님 안에서의 믿음을 키워나갈 수 있습니다. Always be full of joy in the Lord. I say it again, rejoice. Let everyone see that you are considerate to all you do. Remember, the Lord is coming soon. 정말 주님 안에서 항상 기쁨과 감사가 넘치기를 빌라고 그리고 기억하실 것은 우리 예수님이 곧 다시 오신다는 것입니다. 아멘. 목사님께서는 저의 너무나도 좋은 친구이시고 또 GC 에이전시에 마치 이제 한 분의 또 직원과도 같은 그런 일부분인 것 같습니다. So you're sitting in a very, very historic building and room. 지금 여러분들이 계신 곳은 굉장히 역사적인 그러한 장소이고 또 특별히 이 방 굉장히 역사적인 곳입니다.
This is the room that the state of Israel began its first steps. 이곳은 바로 그 이스라엘 나라가 건국되는 이제 초석과 같은 그런 기반이 된 곳입니다. 너를 주신 모든 백성 중에서 너를 모시기 안에 이제 유대인들이 살고 있습니다. Two million of the ten are Arabs. Some Christians, some Muslims. 이스라엘의 어떤 나라의 대표 이제 대변하는 사람으로서 이제 상징하는 사람으로서 또 중시에 있는 Jewish agency of most vulnerable as it assists victims of terror, gives housing and loving care to Holocaust survivors. 우리 성도님들이 이곳에 온 것이 저는 개인적으로 너무 기쁩니다. 우리는 주의시 에이전시와 함께 그리고 또 이스라엘과 함께 벌써 열 번째 작전을 하고 있습니다. 저는 우리 주님이 오시는 그날까지 이 작전을 계속 펼칠 예정입니다. 이방인들은 이스라엘을 이제 사랑해야 할 의무가 있고 또 빚을 갚아야 할 의무도 있고 성경에서 내 백성을 이루어하라는 그런 명령이 있기 때문입니다. 무엇보다도 우리는 복음의 빚을 졌습니다. 로마서 9장을 통해서 너희가 유대인들에게 영적인 빚을 졌으니까 육적인 것으로 갚아야 함이 마땅치 아니하냐라고 사도 바울이 가르쳤습니다. 이곳에 앉아 있다는 것이 특별한 선택이고 축복이라고 생각합니다. 네. 네. 센터에 대해서 좀 설명을 해드리기 원합니다. Every single one is Aliyah and yeah, okay. Okay, I will try to give some words just to explain. Each room, like I say, it's a different language, team for each language. 뒤에서 아까 얘기 드렸던 것처럼 이제 각 방마다 언어별로 지금 이제 전화를 받고 서비스를 제공해 드리고 있습니다. 오케이, thank you very much, Rhino TV and Pastor Park. Thank you for your very very big donation to help us to have all this what we have. Thank you for helping us to bring so many Jews from Asia, from Europe, from Russia, from everywhere. You are our biggest, biggest donor from Korea. Thank you very much, and I hope that next year we will do it again and again, because there are many, many million of Jews that are still waiting to make Aliyah. Thank you everyone from the church for helping us. And I will see you soon in Korea. Kamsahamnida. 시온의 친구라는 박물관입니다. 여기는 특별히 믿는 분들이, 크리스천들이 정말 이스라엘이 건국되고 또 이렇게 알리아를 하고 오기까지 돕는 분들의 그런 역사와 이런 것들을 너무 잘해서 만들어놨어요. 이 안에 들어가시면 코스가 이렇게 있는데 이제 거기는 한국말로 나옵니다. 아까 우리 같이 있던 가브리엘라 친척 중에 한 분이 안에 들어가시면요 그 윈게이트라고 영국 군인에 대해서 나오는데 우리 가브리엘라 친구예요. 아니 친척입니다. 그래서 삼촌입니다. 그래서 아주 뜻깊은 장소에 오셨습니다. 그래서 들어오시고 저는 개인적으로 여기가 너무 좋았고요. 아마 보시면 깜짝 놀랄 거예요. 그러니까 사진 찍을 때 활짝 웃고 찍으세요. 네.
Dear friends, it is my esteemed pleasure to welcome you to the Friends of Zion Heritage Center. It is my real privilege to welcome you to this unique institution. It tells the miracle of Israel. I remember the first day before the state was established, as I do remember the preceding history.기독교인들이 있었습니다. 어떤 기독교인들은 심지어 자신들의 목숨을 내놓으면서 희망의 빛, 어둠 가운데 빛이 되었습니다. 그들 모두가 시온주의자들은 아니었으나 그들의 용기 없이는 다가오는 새로운 국가의 주체들이 남아있지 않았을 것입니다. 오스카 슌들러는 값싼 유대 노동력으로 돈을 벌고 싶었을 뿐입니다. 그러나 그는 곧 그의 공장을 유대인들을 위한 안식처로 보게 되었습니다. 죽음의 기차에서부터 유대인들을 구하고자 하는 것은 그의 집착이 되었습니다. 그러나 이는 그의 전 재산을 앗아갔습니다. 언젠가 누군가 그에게 왜 그렇게 했냐고 물었습니다. 그가 말했습니다. 유대인들이 멸절되는 것을 느꼈습니다. 도와줄 수밖에 없었어요. 선택의 여지가 없었습니다. 하지만 분명 선택의 여지는 있었습니다. 그리고 오스카 슌들러는 그 선택을 했습니다. 1200명이 넘는 남녀노소를 나치의 살인에서부터 구한 것이었습니다. 이리나 샌들러는 폴란드 5세 젊은 가톨릭 간호사였습니다. 유대인 빈민가의 병 너머로 5000명이 넘는 유대인들이 매일 기아와 질병으로 죽고 있다는 것을 알게 되고 나서 그녀는 그들을 도와야겠다는 결심을 하게 됩니다. 위조된 신분증으로 그녀는 경비원들을 뚫고 빈민가로 향했습니다. 이리나는 어머니들을 찾아갔습니다. 그리고는 자녀들이 그곳에 남는다면 무조건 죽을 것이라고 말했습니다. 폐부를 찌르는 고통을 감수하며 이스라엘의 어머니들은 그녀들의 아들, 딸들 그리고 애기들과 작별을 구했습니다. 마음속으로 다시는 만날 수 없는 것을 알면서 말이죠. 그리고 대부분은 실제로 다시는 자녀들을 만나지 못했습니다. 이리나는 술에 관, 공구상자, 이중바다 그리고 구급차를 이용해 아이들을 안전한 곳으로 숨겼습니다. 그녀는 기독교 가정, 교회, 수도원, 교회 보호원, 전쟁이 끝날 때까지 안전한 모든 곳에 아이들을 숨겼습니다. 이리나 슌들러는 2,500명의 어린이들 죽음의 문턱에서 구해냈습니다. 그녀는 말했죠. 내 도움으로 살게 된 모든 아이들은 이 땅에서의 내 존재의 증거였고 영광의 이유가 아니었습니다. 히틀러의 전쟁이 유럽을 집어삼키자 수천 명의 유대인들이 동쪽으로 도망갔습니다. 리투아니아에서는 매일같이 수백 명이 일본 대사관을 에워쌌습니다. 나치를 벗어날 수 있는 비자를 얻기를 희망하면서 말입니다. 항상 충직한 공무원이었던 대사관장 치오네스 기하라는 이들 유대인들이 도쿄에 어떤 도움도 되지도 않을 것을 알고 있었습니다. 그러나 독실한 기독교인으로서 그는 또한 올바른 일을 해야함을 알고 있었습니다. 스기하라는 세 번에 걸쳐 도쿄에 유선으로 지시를 구합니다. 답변이 드디어 오자 그는 비자가 없는 이들은 다른 국가로 모두 이동시키라는 명령을 받습니다. 하지만 스기하라는 대사관 밖의 이들 중 그 누구도 다른 국가들에 의해 받아들여지지 않을 것이라는 것을 알고 있었습니다. 그래서 그는 용감한 결단을 내립니다. 29일 동안 스기하라는 밤을 지새우며 비자를 사인합니다. 그가 쫓겨나기 전까지 그는 6천 개의 비자들을 사인합니다. 기차 안에서도 그는 그가 할 수 있는 모든 것을 합니다. 공백의 비자들을 최대한 빨리 나누어준 것입니다. 이 조용하고 위험 있는 일본 남성은
하나의 생명이라도 살리기 위해서는 그 어떤 위험도 감수하리라는 마음을 가지고 있었던 것입니다. 코리와 베스티 텐붐과 그들의 나이든 아버지 캐스퍼의 기독교적인 동정심은 그들 주변의 할렘에서 유대인들에게 일어나는 일들을 좌시할 수 없었습니다. 하지만 노년의 남성부와 두 노처녀가 할 수 있는 일이 무엇이었을까요? 그 대답은 그들의 문을 두드렸습니다. 유대인인 이웃이 숨을 곳을 찾기를 바랐던 것입니다. 코리의 침실에 살게 된 안전한 방에 그들은 도움을 필요로 하는 유대인들을 받아들이기 시작합니다. 텐붐 가족에게 있어서는 이것은 어떤 기독교인에게라도 당연한 일이었으나 주변 사람들에게 그들은 배신자들이었습니다. 게스타포가 그들을 체포했을 때 그들은 캐스퍼에게 그가 유대인들을 숨겨주기를 그만하면 그를 석방해 주겠다고 합니다. 나이가 든 남자는 그들에게 믿음으로 불타는 눈빛으로 말합니다. 경찰관님, 내가 오늘 집에 돌아가면 내일 내 집에 도움을 바라는 그 누구에게라도 다시 문을 열 것입니다. 하나님의 선택된 백성을 돕기 위해 내 목숨을 내놓는 것을 영광으로 할 것입니다. 며칠 후 텐붐은 옥에서 생을 마감합니다. I don't believe that the Jewish state and modern Zionism would have been possible without Christian Zionism. I think that the many Christian supporters of the rebirth of the Jewish state and the ingathering of the Jewish people in the 19th century made possible the rise of Jewish Zionism. 내가 여기 있나이다를 고백하는 것은 무슨 뜻일까요? 아브라함에게는 불가능한 것 같은 약속을 받아들이는 것이었습니다. 이삭에게는 알 수 없는 여정을 시작하는 것이었습니다. 야곱에게는 승리하는 신을 믿는 것이었습니다. 모세에게는 노예들과 함께하며 그들의 자유의 목소리가 되는 것. 다윗에게는 거인을 맞서면서 누가 그와 함께하는지를 아는 것. 솔로몬에게는 신을 위한 성전을 건축하는 것. 에스겔에게는 눈에 보이는 것만이 앞으로의 일들을 결정하지 않는다는 것을 아는 것. 조지 부시, 존 헨리 두난트, 윌리엄 블랙스톤, 그리고 윌리엄 텐붐과 같은 꿈을 꾸는 사람들에게는 고대의 예언들을 믿으라는 부름, 성기라는 부름, 선구자들에게는 에드워드 로빈스, 셰프즈베리 7대 로렌스와 앨리스 올리파, 호라티오와 안나스, 윌리엄 해클, 조시아 우에지우, 아서, 제임스 발프, 데이비드 로이드 조지, 왈터 로더 밀, 윈스턴 처치, 우드로 윌스, 퀸 빅토리아. 각자에게 주어진 기회, 선택의 순간. 그들은 네라고 했습니다. 많은 이들에게 이는 굉장한 고통을 포함했습니다. 오스카 슈인들러, 어떤 이들은 안락함을 버려야 했고 캐스퍼, 베스티, 그리고 코리 텐부, 어떤 이들은 모두가 두려워할 때 행동했습니다. 라울 왈렌버그, 치온의 스기하라, 어떤 이들은 직장을 포기했고 가난과 잊혀짐 속에 생을 마감했습니다. 이리나 샌들러, 그들은 그들의 목숨을 건 것이었습니다. 어떤 이들에게는 의무였지만 그 이상의 마음의 결심이었습니다. 우르데 윈게이트, 해리 트루먼, 존 패터슨, 마리에 피에르 코리, 시온주의 영웅들은 크나큰 그림의 일부분일 뿐입니다. 약속의 수호자들, 이스라엘 민족의 친구들, 언약의 대인, 각자는 부름을 받았을 때 내가 여기 있나이다 라고 했습니다. 언제나 어디에서 당신
당신의 삶의 한순간 당신도 그런 부름을 받게 될지 모릅니다. 이 약속을 이어갈 기회를 말입니다. 당신의 선택이 이스라엘의 약속의 미래를 결정지을 수 있습니다. 당신은 어찌하시겠습니까? 당신은 이들과 같이 내가 여기 있나이다 하실 건가요? 선택의 순간에 내라고 하신다면 당신의 이 약속은 큰 그림의 일부분이 될 것입니다. 미래로 이어지게 될 이 사막의 기적을 알게 될 세대들. 내가 본즉 땅의 중앙에 한 나무가 있는 것을 보았는데 높이가 높더니 그 나무가 자라서 견고하여 지고 그 높이는 하늘에 닿았으니 그 모양이 땅끝에서도 보이겠고 그 잎사귀는 아름답고 그 열매는 많아서 만민의 먹을 것이 될 만하고 너는 눈을 들어 너 있는 곳에서 북쪽과 남쪽 그리고 동쪽과 서쪽을 바라보라. 보이는 땅은 내가 너와 내 자손에게 주리니 영원히 이르리라. 박수하겠습니다. 기도하신 우리 성도님도 여기 올 때 가슴이 뜨거움을 느꼈습니다. 네, 우리 한국에 있는 성령의 불과 이 예루살렘에 있는 성령의 불이 합해져서 더 뜨거운 불꽃이 일어나는 걸 느꼈습니다. From the Holy Power of Holy Spirit from Korea, power of Holy Spirit from Jerusalem, meet together, even greater power of Holy Spirit.
마지막 예수님의 꿈은 믿는 예수님을 믿는 이 이방인들과 예수를 믿는 유대인들이 하나 되는 한 세상의 꿈을 이루어 드리는 것 같아요. 너무 기뻐요. 자, 생일을 축하합니다. 소파들을 보러라. TV 부여작전실 신옥섭입니다. 오늘은 뭐 아침부터 성지 순례라기보다는 이스라엘에서 사역하시는 모든 분들을 돌아봤는데 올레그 목사님 그 교회에서 정말 믿는 유대인과 믿는 이방인이 하나 되어서 정말 춤을 추면서 찬양하는 그 한 세 사람의 현장에 체험을 하고 나니까 너무 가슴이 뜨겁고 이 한 세 사람이 다 같이 천년왕국에 같이 들어갈 수 있었으면 좋겠습니다. 샬롬 샬롬 감사합니다. 샬롬. 여러분들이 기도해 주셔서 기도 후원 받고 지금 이 이스라엘 땅을 밟았는데요. 일반 성지 순례보다도 우리가 알리아에 더욱더 힘을 쓰고 기도했던 것처럼 그런 것들을 밟고 또한 다음 세대를 위해서 헌신하는 교회에 가서 너무 감격이 되었어요. 그리고 아이들과 함께 첫 수업 시간을 예배로 시작한다는 거에 대해서 큰 비전을 보았어요. 하나님의 비전을 보고 장차 우리 아이들이 그곳에서 하나님의 말씀을 먹고 잘 자라서 정말 주님 오시는 다음 그 거룩한 신부로 준비하겠다는 생각에서 기도하고 왔는데 너무 감격이었어요. 그리고 또 이렇게 가는 곳곳마다 주님의 음성을 듣는 것 같아서 가슴이 벅차고 신앙생활 하면서 여기를 받고 싶었던 그런 꿈이 있었는데 지금 그 꿈이 이루어져서 너무너무 코뿔소 TV를 만난 게 행운이었지 않나 그런 생각이 들어서 여러분도 또 이제 이게 기도 원정대 1호가 지금 출장을 했는데 이제 다음 연속해서 가면은 참 좋을 것 같아요. 제가 이렇게 권면을 아주 하고 싶어요. 그리고 다음에 또 한번 오고 싶은 생각이 정말 꿀떡 같아요. 꿀떡. 목사님께서 정말 외치고 있는 그 안타까움이 가슴에서 이렇게 솟아나니까 더 크게 또 돌아가면은 기도하고 거룩한 신부로 준비할 것 같아요. 감사합니다. 샬롬 샬롬. 저는 코뿔솔 교회를 너무나 사랑하는 인터넷 성도 김연실입니다. 제가 20년도에 이스라엘 성지 순례를 갈 계획이 있었는데 그때 하늘길이 막혀서 이제는 이스라엘을 못 가나 보나 하고 안타까운 마음이 있었던 차에 박영민 목사님과 떠나는 이 성지 순례를 하게 되어서 너무 감사드리고요. 네, 단순히 성지 순례가 아니라 기도 원정대로서 이스라엘을 축복하고 이스라엘을 좀 더 많이 알기 위하여 또한 그들의 눈물을 알기 위하여 이곳에 함께 했는데요. 저는 개인적으로 이번
기도 원정대에서 가장 기대했던 날이 오늘이었어요. 그래서 첫 시간부터 하티크바 유대인 학교를 방문하고 그리고 유대인 교회를 또 방문하고 또한 예후다 거리에서 우리가 유대인들과 함께 춤추며 찬양을 하고 그리고 마지막으로 베이트 예슈아 교회 올레드 목사님과 함께 했던 성도님들과 또 목사님들과의 어떤 그런 축복이 있는 만남을 통해서 하나님의 눈물과 하나님의 기쁨을 보았습니다. 그리고 형제가 연합하여 동거함이 어찌 그리 선하고 아름다운고 하는 그 말씀이 생각이 났어요. 그래서 우리가 유대인과 또한 우리 이방인이 하나가 되어서 서로 사랑할 수 있는 온몸으로 사랑할 수 있는 기회가 되어서 또한 온 영으로 느끼게 되어서 정말 너무 감사한 시간이었고요. 저는 이곳에서 유대인들이 하나님의 음성을 듣는 것을 다시 한번 느꼈습니다. 예수님께서 내 양은 내 음성을 듣는다고 하셨는데 정말로 이제 그들이 예수님의 음성을 듣고 또 예수님께 돌아오는 것을 보면서 그 땅을 위해서 더욱더 축복하고 기도하고 더 많은 시간을 통해서 그들과 함께하는 것에 대해서 늘 생각하는 마음을 갖게 된 것 같아요. 이번에 함께하게 되어서 너무 감사하고요. 큰 기쁨입니다. 저에게는 코뿔소 TV 사랑하고 축복합니다. 감사합니다. 샬롬. 샬롬 샬롬. 저는 군포 당정동에 사는데 그 댓글을 한 번도 안 써서 아마 저를 잘 모르실 거예요. 그래서 저는 이번에 이 기도 원정대에 추가 합격자예요. 가고 싶었는데 좀 늦게 신청했더니 탈락됐다고 그래서 너무 서운했거든요. 그래서 기도하기를 하나님 제가 이스라엘에 대해서 아직 잘 모르는데 정말 제가 이스라엘에 대해서 알기를 원하시고 이스라엘에 대해서 제가 뭔가를 해야 된다고 그렇게 생각이 드시면 저를 꼭 이스라엘로 보내달라고 그렇게 기도를 했어요. 그랬더니 3월 초에 추가 합격됐다고 연락이 왔더라고요. 그래서 얼마나 감사한지 그러면서 제가 여기 와서 너무나 오고 싶었던 여기를 와서 오늘 그 벤 예후다 거리에서 우리가 같이 찬양을 하고 그다음에 그 올레드 목사님 교회에서 우리가 같이 찬양할 때 기도할 때 저는 너무나 그 하나님의 강력한 임재를 느꼈거든요. 그래서 하나님께서 얼마나 이스라엘을 사랑하시는지 그게 너무나 그 마음 깊이 느껴져서 그것이 너무나 감사했습니다. 제가 말씀은 많이 들었는데 그 이스라엘에 대한 그런 어떤 많은 성도들이 느끼는 그런 감격은 사실 제가 잘 못 느낄 때가 있었어요. 근데 오늘 그 찬양과 기도를 통해서 그 하나님의 그 너무나 사랑하심이 느껴지니까 그것이 너무나 감사했습니다. 그래서 여러분들도 기회가 된다면 꼭 그 이스라엘 기도 원정대에 참여하셨으면 좋겠습니다. 감사합니다. 감사합니다. 댓글 써주실 건가요, 앞으로? 네. 감사합니다. 샬롬 샬롬. 부여작전실 코프소 TV 현기호 장로입니다. 이스라엘의 소망을 품고 가고 싶은 곳이라고 마음을 먹은 횟수가 저도 한 4년 정도 된 것 같아요. 근데 그냥 막연히 그냥 가고 싶다. 가서 성경적인 주님이 가신 길을 돌아보고 싶다 그냥 이런 정도로만 생각했었는데 말씀을 들을 때마다 그리고 시간이 지날 때마다 이스라엘에 대한 꿈과 소망이 더 커지고 정말 우리 주님이 우리를 위해 걸어가신 길을 내가 갈 수 있을까 그리고 나를 통해서 하나님이 또 어떤 계획을 이루기를 원하실까 이런 것들에 대한 고민과 걱정 그리고 기도를 많이 하게 됐습니다. 그런 가운데 이곳에 오게 되고 그리고 주님이 가신 길 주님이 바라보는 이 땅 그리고 주님이 시선이 머무는 이 땅에 축복할 수 있는 기회를 갖고 그리고 이곳에서 바라보면서 기도할 수 있도록 해주신 은혜에 감사하지 않을 수가 없습니다. 그리고 저와 같은 사람도 하나님의 사랑을 받을 수 있는 자격을 갖고 택한 백성이구나 하는 것들 또한 느끼게 됐습니다. 그리고 우리를 보내주시기 위해서 많은 교인들이 그리고
많은 우리 코뿔소 TV 용사님들께서 후원해 주셔서 그 힘으로, 그 능력으로 저희가 잘 이스라엘을 보고 느끼고 사랑하고 축복하고 있습니다. 또한 교회 공사를 위해서 많이 기도해 주시는데 마무리는 아직 안 됐지만 이곳에 와서 또 다른 이스라엘, 또 다른 하나님의 시선을 느끼고 갑니다. 여러분 정말로 감사하고 고맙습니다. 그 사랑에 주의 일을 감당하는데 꼭 보답하도록 하겠습니다. 감사합니다. 샬롬 샬롬. 코뿔소 TV 영남교구 양산셀 안경순입니다. 몸이 따라줄까 싶어서 많은 걱정을 하고 오긴 왔어요. 와서 이제 오늘 저 시온의 친구 집을 들렸는데 거기 가서 우리가 친구가 됐다는 거, 이스라엘 그 시온의 친구가 됐다는 거 점 하나 찍고 왔어요. 다니다 보니까 정말 오기 전에는 몸 때문에 자신이 없었는데 정말 우리 목사님 프로그램을 짜신 거 보고 너무너무 감동받았고 너무 감사했어요. 그래서 와서 우리 주님이 다니시던 모든 길을 걸으면서 내가 다리를 끌고 다니면서도 너무너무 잘 왔다는 생각이 들었습니다. 그래서 우리 코뿔소 용사님들, 이스라엘에 안 오신 분들은 꼭 오셔서 우리 주님이 다니시던 길을 걸어보고 또 주님의 그 모든 것을 느끼시면 좋겠습니다. 샬롬 샬롬.